హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మల్లీరాస్ క్రియేషన్స్. ఈ రోజు మీకు ఒక మంచి ప్రోడక్ట్ని అయితే రివ్యూ ఇవ్వడానికి వచ్చానండి. సో ఈ రివ్యూ వచ్చేసి మీకు ఆల్రెడీ తెలిసి ఉంటుంది. ఆ ప్రోడక్ట్ ఏంటో కూడా టైటిల్లో ఇచ్చాను అండ్ థంబ్నెయిల్లో కూడా ఇచ్చాను కదా. సో ఫ్రెండ్స్, ఇప్పటికే అర్థమై ఉంటుంది. బాత్రూమ్ క్లీనర్ అండి, హరికేన్ బాత్రూమ్ క్లీనర్. దీన్ని ఎట్లా యూజ్ చేయాలో అండ్ దీని రివ్యూ ఏంటో, అంటే ఏ విధంగా యూజ్ చేస్తాను అన్నది కూడా నేను వీడియోలో చూపిస్తున్నాను. సో ఫ్రెండ్స్, ఇంకెందుకు లేట్, ఇప్పుడైతే అన్బాక్సింగ్ చేద్దామని చెప్పేసి ఇది ఇంకా ఓపెన్ చేయలేదు ఫ్రెండ్స్. ఇప్పుడు ఓపెన్ చేసి అది ఎట్లా ఉన్నదో అనేది చూద్దాం. ఫ్రెండ్స్, ఇది మన ప్రోడక్ట్. దీన్ని ఎలా యూజ్ ఇక్కడ మనకి ఛార్జింగ్ పెట్టుకోవడానికి ఉంటుంది. సో చూడండి ఫ్రెండ్స్, ఇదిగో ఇది ఛార్జర్. ఇది ఛార్జింగ్ పెట్టుకోవడానికి ఉంటుంది అనమాట. దీనికి 1 పాయింట్ ఇచ్చారు. ఈ పాయింట్ని మనం దీంతో ఫిక్స్ చేసుకుని ఛార్జింగ్ పెట్టుకోవచ్చు. అంటే మనం యూజ్ చేసిన తర్వాత ఛార్జింగ్ పెట్టుకోవచ్చు. అండ్ ఇది మళ్ళీ మనకి వాటర్ అది వెళ్ళకుండా ఇట్లా ఒక ప్లాస్టిక్ అనేది ఇచ్చారు. సో ఫస్ట్ ఇది మెయిన్ది, అంటే మనం హోల్డ్ చేసేది ఇది అనమాట. నెక్స్ట్ సెకండ్ వన్ ఇది. దీన్ని ఇప్పుడు ఫిక్స్ చేద్దాం. చూడండి ఫ్రెండ్స్, ఇక్కడ జాయింట్ అయితే ఇట్లా వస్తుంది. ఈ జాయింట్ని ఈ రెండింటిని కలిపి ఇట్లా ఫిక్స్ చేయాలి. ఇట్లా ప్రెస్ చేసిన వెంటనే అది లోపలికి వెళ్ళిపోతుంది. బట్ మీరు ఇక్కడ ఇది క్లిక్ చేయకపోతే అది టైట్గా ఉండదు అనమాట. ఇట్లా క్లిక్ చేయాలి. సౌండ్ వచ్చింది కదా, ఇది పైకి ఉండాలి. నెక్స్ట్ ఇప్పుడు మనకి ఈ ఎడ్జ్ ఇక్కడి వరకు వస్తుంది. ఈ ఎడ్జ్కి మళ్ళీ ఇప్పుడు మనం థర్డ్ వన్ ఫిక్స్ చేయాలి. ఇది కూడా సేమ్ ఇట్లానే ఇట్లా ఫిక్స్ చేసిన తర్వాత మళ్ళీ దీనికి కూడా ఇలా క్లిక్ చేయాలి. క్లిక్ చేస్తే అప్పుడు టైట్గా ఉంటుంది. అండ్ ఫ్రెండ్స్, ఇక్కడ ఇప్పుడు మనకి ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఓకే ఫ్రెండ్స్, ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఒకసారి ఆన్ చేస్తున్నాను నేను. ఇది ఇట్లా రోల్ అవుతుంది కదా. దీనికి మనం ఏ బ్రష్ కావాలంటే ఆ బ్రష్ని ఫిక్స్ చేసుకోవచ్చు. ఆఫ్ చేయాలన్నా ఇక్కడ మా స్విచ్ టైప్లో ఉంది. దీనికి కూడా వాటర్ వెళ్ళకుండా ఈ స్విచ్కి ఇక్కడ కూడా ఒక ప్లాస్టిక్ని అయితే పెట్టారు. నౌ ఒక బ్రష్ని అయితే ఫిక్స్ చేస్తున్నాను. ఇప్పుడు చూడండి ఫ్రెండ్స్, ఈ రెండు ఉన్నాయి కదా, దీనికి ఈ జాయింట్ని క్లిక్ పెట్టాలన్నమాట. ఇదిగోండి ఫ్రెండ్స్, ఇట్లా ఫిక్స్ చేయాలన్నమాట. సో ఇది ఫిక్స్ అయింది కదా. ఇప్పుడు మనం ఆన్ చేద్దాం ఒకసారి. ఇట్లా రోల్ అవుతుంది. ఏ విధంగా యూజ్ చేస్తాను అన్నది కూడా నేను వీడియోలో చూపిస్తున్నాను. డస్ట్ ఉంది కదా, ఇది క్లీన్ చేసుకోవాలన్నా కూడా మనం ఇలా యూజ్ చేసుకోవచ్చు. అండ్ చాలా స్ట్రాంగ్గా ఉంది ఫ్రెండ్స్. దీన్ని గట్టిగా ప్రెస్ చేస్తుంటే ఆఫ్ అవుతుంది. సో మీరు అట్లా అప్ వరకే ఉంచి
ప్రెస్ చేయండి. ఓకే ఫ్రెండ్స్, ఇది మనం పైప్స్కి యూజ్ చేస్తాం, అంటే పైప్స్ ఉంటాయి కదా మనకి. చూడండి ఫ్రెండ్స్, ఇది కూడా ఎట్లానే పైప్స్ని దీంతో ఎలా క్లీన్ చేయొచ్చో ఆ వీడియో కూడా చూపిస్తాను. ఇప్పుడు ఇంకొక థర్డ్ వన్, ఇది కూడా చాలా స్ట్రాంగ్గా ఉంది. ఇది వచ్చేసి మనకి కొంచెం ఎక్కువ హెవీ ఉన్నాయన్నమాట. దీని మీద స్క్రబ్బర్స్ వచ్చేసి దీని మీద కొన్ని ఉన్నాయి కానీ చాలా స్ట్రాంగ్గా ఉన్నాయి ఇవి కూడా. ఇది షాక్ కొట్టడం అట్లాంటిది ఏమీ ఉండదండి. ఏ విధంగా యూజ్ చేస్తాను అన్నది కూడా నేను వీడియోలో చూపిస్తున్నాను. ఇలా 3 బ్రషెస్ ఇచ్చారు. ఇదైతే చాలా యూజ్ఫుల్ అండి. ఈ ఛార్జర్ని ఫిక్స్ చేసి ఛార్జింగ్ పెట్టుకుంటే మనకి మళ్ళీ వర్కౌట్ అవుతుంది అనమాట. అంటే మనకి యూజ్ చేసుకున్న తర్వాత ఛార్జింగ్ పెట్టాలి. అండ్ దీనికి టైమర్ కూడా ఇచ్చారండి. అంటే మనం సర్టన్ టైంలో చేయాలి అనుకుంటే టైమర్ కూడా ఇచ్చారు. ఇది చిన్న వాచ్లా ఉంది. అండ్ మనం దీంట్లోకి ఈ బ్యాటరీలోకి ఏది వెళ్లకుండా ఇక్కడ మనకి పైన క్యాప్ కూడా ఇచ్చారనమాట. సో ఫ్రెండ్స్, ఇది మనకి జాయింట్ని తీసుకోవాలంటే ఫస్ట్ ఇట్లా క్లిక్ చేసి ఇది తీసేయడమే, వచ్చేస్తుంది. మళ్ళీ ఇది క్లిక్ చేసి ఇట్లా పెట్టుకోవడమే అనమాట. ఇట్లా అలా 3 జాయింట్స్ ఉంటాయి ఇక్కడ. ఇలా 3 బ్రషెస్ ఇచ్చారు. ఇదైతే చాలా యూజ్ఫుల్ అండి. సో మన డైలీ లైఫ్లో డైలీ మనం వాష్రూమ్ అన్నది క్లీన్ చేస్తూ ఉంటాం. సో అట్లాంటి దానికి ఇట్లాంటిది యూజ్ చేస్తే బాగుంటుందని నా ఒపీనియన్. ఎందుకంటే ఇప్పుడున్న మోడర్న్ జనరేషన్లో చాలా చేంజ్ అయిపోయింది. అందు గురించి దాంతోపాటు అన్ని మిషన్ల ద్వారా వర్క్ అవుతున్నాయి కదా. సో ఇది కూడా మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. ఇది వచ్చేసి కాస్ట్ 1500 అండి. 1500 నేను ఆన్లైన్లో బుక్ చేశాను. దీని యొక్క లింక్ డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరికైనా ఈ ప్రోడక్ట్ కావాలంటే తీసుకోవచ్చు. ప్రోడక్ట్ అయితే మీకు బాగా యూజ్ అవుతుందని అనుకుంటున్నాను. ఐ హోప్ ఇట్స్ వెరీ యూజ్ఫుల్ టు హౌస్ వైఫ్స్. దీనికి సంబంధించిన రివ్యూస్ తెలుగులో అయితే లేవు, హిందీలో ఉంది. సో మీకు ఏమన్నా ఇంకా డౌట్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. కొంతమందికి ఇది షేర్ చేయడం వల్ల వాళ్ళు కూడా యూజ్ చేసుకుంటారు కదా ఈ ప్రోడక్ట్ని. సో షేర్ చేస్తారని అనుకుంటున్నాను ఫ్రెండ్స్. అందరూ మన వీడియోస్ని అయితే చూస్తున్నారు కానీ లైక్ చేయట్లేదు. ప్లీజ్ లైక్ అవర్ వీడియో. ఎందుకంటే మీరు లైక్ చేస్తుంటే అది వైరల్ అవుతుంది అనమాట. సో ఫ్రెండ్స్, మీరు లైక్ చేస్తారని అనుకుంటున్నాను. యూట్యూబ్ కూడా ప్రమోట్ చేస్తూ ఉంటుంది లైక్స్ ఎక్కువ వస్తే. సో ఫ్రెండ్స్, ప్లీజ్ లైక్ అవర్ వీడియో. డోంట్ ఫర్గెట్ టు లైక్. ఇప్పుడు మన ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే మన వీడియోస్ చూసి మీకు వీడియోస్ యూజ్ఫుల్ అనిపిస్తే అండ్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి అండ్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్.